އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަނެއްކާވެސް ތަފާތު ރަހައެއް، ތަފާތު ފަރުވާއެއް. ހުރިހާ ކުދިން ވެސް މި ވީޑިއޯ ފެށުނީއްސުރެ ނިޔަލަށް ބަލާލާތި، ލައިކް، ކޮމެންޓު، ރިޕޯސްޓު ކޮށްލާތި، އަދި ގިނަ ބަޔަކަށް ޝެއާ ކޮށްލާތި. މިފަހަރު މިއޮތީ ނަންރީތިމާ ނުވަތަ ބަޓަފްލައި ފްލާވާ. މީ ވަރަށް ކުރީއްސުރެ ދިވެހި ބޭސްވެރިކަމުގަ ހުޅުހުޅުގެ ރިއްސުމަށާ އަންހެނުންގެ ބަނޑުގެ މައްސަލަތަކަށް ފަރުވާއެއްގެ ގޮތުގަ ބޭނުން ކުރަމުން އައި އެއްޗެއް. ނަންރީތި މަލަކީ ދިވެހި ބަގީޗާތަކުން މަދުން ފެންނަ މަލެއް ނަމަވެސް، މިފަހުން މި މަލަކީ ގިނަ ބަޔަކު ހައްދާހިތްވާ މަލަކަށް މިއަދު މިއޮތީ ވެފަ. ޕާކުތަކާ އެކިއެކި މައިޒާންތަކުގެ އިތުރުން ރަށްރަށުގަ ގޭގެ ފާރުމަތީގައްޔާ މަގުގެ މައިދޮރު މައްޗަށް ވެޔޮގަނޑެއްގަ އަޅާ މި މާ އަރުވާފަ އޮންނަތަން ފެނޭ. ނަންރީތި މަލުގެ ވާހަކަ ފެށެނީ އެ މަލުން ތައްޔާރުކުރާ ތަފާތު ހޫނު އަދި ފިނި ބުއިންތަކާ ހިސާބުން. މިހާރު މި މަލުން ބަތްކެއްކުމާ އެކި ކަހަލަ ސިއްހަތަށް ފައިދާހުރި ފޮނި ކާތަކެތި ތައްޔާރުކުރުމަކީ ގިނަ ބަޔަކު ކޮށްއުޅޭ ކަމެއް. ދިރާސާތަކުގެ އަލީގަ ނަންރީތި މަލުން ލިބޭ ފައިދާތަކަށް ބަލާލާއިރު، ނަންރީތި މަލުގެ ސައިން ގައިގެ ހަންގަނޑު ޒުވާންކޮށްދޭ، އިސްތަށިގަނޑު ދުޅަހެޔޮކޮށްދޭ، ބަރުދަން ލުއިކޮށްދޭ، އަދި ލޭގަ ހަކުރު ހުންނަ މިންވަރު ދަށްކޮށްދޭ، ކޮލެސްޓްރޯލް ދަށްކޮށްދޭ، ކެންސަރު ސެލްތައް މަދުކޮށްދީ ހަށިގަނޑުގެ ތަދުތަކާ ދުޅަތައް އަވަހަށް ތިރިކޮށްލަދޭ. އަދި މި މަލުގައި ހިމެނޭ މާއްދާއެއްގެ ސަބަބުން ކެންސަރު ސެލްތައް ދުރުކޮށްދިނުމުގެ އިތުރުން ސެލްތަކުގެ ދިފާއީ ނިޒާމު ވަރުގަދަކޮށްދޭ. ފެޓް ސެލްތައް މަދުކޮށްދީ ހަށިގަނޑުގައި އެންޓި އޮކްސިޑެންޓު އިތުރުކޮށްދޭ. ލޭގަ ހަކުރު ހުންނަ މިންވަރު ދަށްކޮށްދީ، އިންސިއުލިން ހުންނަ މިންވަރު ދަށްކޮށްދޭ. ދެން މިއޮތީ މި މަލުގެ ސައި ތައްޔާރު ކޮށްލާނެ ގޮތް ކިޔާލަދިނުން. މީގެ ހަތަރު މާ ނުވަތަ ތިން މާ ރީއްޗަށް ސާފުކޮށް ދޮވެލުމަށް ފަހު ހޫނު ފެންޖޯޑަކަށް އަޅާފަ ބަހައްޓާނެ. މަލުގެ ކުލަ ފެންގަނޑަށް އަންނާނެ. ދެން އެޔަށް މާމުއި، ޗިއާ ސީޑު، ލުނބޯހިތް އަޅައިގެން ހުސްބަނޑާ ހުރެ ބޭނުން ކުރެވިދާނެ. ނޫނީ ހަމައެކަނި މާފެނަށް ލުނބޯހިތް އަޅައިގެން ހޫނުކޮށް އަދި ފިނިކޮށް ވެސް ބޭނުން ކުރެވިދާނެ. މިފަހަކަށް އައިސް ބަތުގެ ކުލަ ރީތި ކުރުމަށް ޚާއްޞަ ޙަފްލާތަކުގަ މި މަލުން ބަތްވެސް ތައްޔާރު ކުރޭ. އަދި ކުރުނބާ ފެނަށް ނުވަތަ ކުރުނބާ ފަނިގިރާއިރު މި މަލުގެ ފެން ބޭނުން ކުރޭ. އަދި ފެޝަން ފުރުޓު ޖޫހާ އެކި ކަހަލަ ފޭސް މާސްކުތައް ގޭގަ ތައްޔާރު ކުރާއިރު ވެސް މި މާ ބޭނުން ކުރޭ. މި މާ ތާޒާކޮށް ނުލިބޭ ނަމަ، ހިއްކާފަ ހުންނަ ނަންރީތި މާވެސް ބޭނުން ކުރެވިދާނެ.